ค์ทรงหื้อวาทะศีลเป๋นเบื้องต้นความดี ประมุขธรรมะมรรควิถี หื้อเป๋นของดี สืบไปไปหน้า สืบไปไปหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรม ก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยก๋านสถานีวิทยุแห่งนี้ ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดลำพูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก เบอร์โทรศัพท์ 061 547 6539 061 547 6539 รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ 19 นาฬิกา 20 นาที เถิง 20 นาฬิกาโดยประมาณ เพราะฉะนั้นรายก๋านนี้เป๋นส่วนนึ่งตี้นำเอาธรรมะสาระอรรถธรรมกำสอน มาเป๋นปฏิภรณ์หื้อบรรดาญาติโยมสาธุชนท่านผู้ฟังทุกท่าน นำไปพิจารณาในก๋านตี้จะได้เป๋นเครื่องดำเนินชีวิตของต้านตังหลายเป๋นลำดับไป วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ เปิ้นกล่าวเอาไว้ว่า อิมินา สักกาเรนะ ขอกราบไหว้พระแก้วสามประก๋าน ก่อนจักแต่งคิดพินิจก่อนสาร หื้อได้ใจ๋ความองค์ก๋านศีลห้า พระองค์ท่านสอนหื้อคนโลกหล้าฮักษาหื้อดีเคร่งครัด ห้าข้อบ่ดาย บ่ดายเน่อนายเจ้าตี้ฮัก คงฮักษาได้ทุกคน ใผถือได้ครบเป๋นบุญกุศล จ้วยมาบันดลความสุขภายหน้า คนใดฮักษาปฏิบัติศีลห้า ตั้งแต่ปาณาเป๋นเก๊า อทินนากาเมมุสานั้นเล่า ข้อสำคัญเจ้าสุรา ข้อตี้หนึ่งนั้นเป๋น เปิ้นห้ามนักหนา บ่แต๋ง บ่ปาต้งปานา ตึงฆ่าบ่ได้ กบเขียดฝูป๋า สัตว์ใหญ่สัตว์น้อย ตี้มีอินทรีย์จีวิต อย่าเบียดเบียนเขาม่อนขอน เมื่อมอนม้วยมิตร กึ๊ดอาฆาตด้วยจีวา งัวควายจ๊างม้า เป็ดไก่หมูหมา ผิดศีลปาณา ข้อนึ่งเน่อเจ้า มันเป๋นบาปก๋รรม ตั๋วดำก่ำเศร้า สนองตวยเฮาต้านไท้ ฆ่าแมวนึ่งตั๋ว ต้านเปรียบเอาไว้ เต้าฆ่าตุ๊เจ้านึ่งองค์ ฆ่าหมาซ้ำฮ้าย เต้าเณรนึ่งต๋น ออกวอกก้างลิงลม ตึงฆ่าบ่ได้ จะเป๋นบาปก๋รรมมาตัน ตอบซ้ายมือ เมื่อใก้วำวายจีวิต ใผก็กั๋วต๋ายเสียดายจีวิต อย่ากึ๊ดลอบฆ่าทำลาย เหมือนตั๋วเฮานี้ เฮายังกั๋วต๋าย บ่ว่าหญิงจายนึ่ง ตึงหนุ่มตึงเฒ่า ศีลข้อตี้สอง อย่าหื้อหม่นเศร้า อย่าได้ย่องเบาแลบลัก ขโมยของเขาของน้อยของนัก อย่าลักย่องยื้อเอาไป จะเป๋นบาปนัก ใผตึงกฎหมาย ผิดตึงวินัยศีลธรรมพระเจ้า แก้วแหวนเงินทองของเปิ้นมีเจ้า บ่ดีลักเอาบาปนัก อทินนาทาน ห้าม เปิ้นห้ามลักทรัพย์เข้าของบ่ได้ปงวาง เผือกมันหัวไม้ลูกส้มของหวาน เป๋นอันธพาลลักของจาวบ้าน กาเม ข้อสาม ต้านก็ตึงห้ามตัณหากามในกามมากนัก เล่นจู๊สู่สาวเรื่องราวมันนัก จักตั๋วเก่าเข้าตาราง เมื่อเมียใผก็แล้ว ตี้ผัวเปิ้นขางของเปิ้นโปรดปราน ห้ามบ่หื้อล้น บ่หื้อใก้ ตกอเวจีตวยกั๋นเป๋นเส้น กระทะทองแดงเดือดร้อน ลงอเวจี ตกน้ำ ตกหม้อน้ำฮ้อน ขึ้นต้นงิ้วได้หนามคม โต้ษมันมีนัก ใผอย่าสะสมหอกหลาวแหลมคม เสียบแตงผู้ขึ้น เลือดย้อยเป๋นสาย บ่มีผ้าหุ้ม ผลดีอินดูแต๊ตัก ขอต้านตังหลายอย่าได้ชอบมักลักชอบด้วยกามา อย่ามีราคะโมหะตัณหา ข้อสี่นั้นนา ฮักษาหื้อกุ้ม มุสาวาทาอย่าหื้อมันยุ่ง เหมือนเปลวไฟลนเอาฮ้อน อย่าจุไล่เขาเน่อเจ้าปี้น้อง มุสากล่าวด้วยอาวาตา เปิ้นห้ามพูดเท็จกำปากกำจ๋า จุหื้อเปิ้นมาแตกแยกกั๋นได้ จุเสี้ยงเข้าของเงินทองบาทได้ บาทใต้ จุสายวงใยปี้น้อง หื้อผิดเถียงกั๋นมันจ้างเดือดร้อน จุเปิ้นเสียผู้เสียคน จุหื้อเปิ้นว้าง อ้างหื้อเปิ้นเขิน เสียเงิน เสียทอง เสียเงิน อิดเขินปายหน้า จักเล่าใค่จ๋าต่อไปตังหน้า ยังมีเวลาอยู่นัก ค้างแถมข้อเดียวก้อยลา ยั้งพักแป๋งเวลาหื้อขายยา ศีลข้อสุดท้ายซ้ำฮ้ายนักหนา คือข้อสุรา น้ำใสเหมือนแก้ว อยู่ในขวดปันมันใสแจวแวว ผ่อหันเดือนดาวอยู่ฟ้า กันกิ๋นเข้าไปเป๋นมีดเป๋นพร้า ถามตี๋ถามฆ่าฟันแตง โกธะมานะปากกล้ากางแข็ง อวดตั๋วแข็งแรง ลุกปอบ่ได้ ใผใหญ่เหลือใผเข้ามาใก้ๆ ขออุ้มหาไปกำเต๊อะ หาจะไปตี๋เอาจ๋นเลือดเพ้อ ฮู้จักหาน้อยไปกา สุราน้ำปิ๊ดฤทธิ์มันนักหนา คนมีปัญญาเป๋น เปิ้นบ่แตะต้อง จักเขียนไปยาว จักสาวไปกว้าง จักกิ๋นเวลาเปิ้นนัก ขออวสานจบลงยั้งพักไว้หื้อเต้าอี้เน่อนาย จากป้อน้อยสาวคำมาอ่อนบ้านห้วยไฮ่ ห้วยไร่ เขียนไว้อ่านเล่น ป้อน้อยสาวคำมาอ่อนบ้านห้วยไร่ เขียนไว้อ่านเล่น นำมาอู้เอิ้นเจริญพรหื้อญาติโยมฟังเน่อ อันนี้เป๋นน้ำธรรมกำสอนเรื่องของศีลห้า วันนี้เป๋นวันศีล เป๋นวันพระ ประก๋านแรกเฮาได้สำรวจชีวิตตนเองว่า วันนี้เราได้ศึกษาบทเรียนเรื่องของพระรัตนตรัย คือพระพุทธเจ้ามีปัญญาคุณ บริสุทธิคุณ มหากรุณาธิคุณ ศึกษาเรื่องของไตรลักษณ์ ไตรรัตน์ เรื่องของไตรสิกขา ศีล ได้สมาทานศีล 5 ศีล 8 ศีล 10 ศีล 227 ได้ศึกษาเรื่องสมาธิ ตั้งมั่นแน่วแน่มั่นคงดำรงหื้อเจ๋งๆ หื้อได้สำเร็จต๋ามตี้ปรารถนา ปัญญาฮู้แจ้งแทงตลอด ดีก็ทำต่อ บ่ดีก็ลดละเลิกไปต๋ามลำดับ อันนี้คือศีล สมาธิ ปัญญา ประก๋านต่อมาศึกษาเรื่องไตรทวาร กาย วาจา จิตใจ๋ ก๋ายแต๊บ่ค่อยมีหยังเต้าใดนัก จักเสียก็เสียวาจา คือกำอู้ อู้น้อยเปิ้นก็ว่าเป๋นใบ้ อู้ลิ้นไก่สั้นก้า อู้นักเปิ้นก็ว่าขายเห็ดลมนะ เพราะฉะนั้นน้ำท่วมต้ง ผักบุ้งหลงเหลง บ่มีแป๋งใส่ บ่ใหญ่แป๋งเอานี่ อันนี้คือศีลสมาธินะ เปิ้นฮ้องตานศีลภาวนา ผ่อสวะทะตั๋วเก่า ร่างก๋ายปอบ่ดี ก็ยังเล่าหน้าจ๋าขวัญ นินทาว่าฮ้ายเนาะ คนนั้นคนนี้ อยู่เนืองๆ นะ เพราะฉะนั้นอันนี้ก็เป๋นส่วนนึ่งตี้ได้อู้เอิ้นเจริญพรหื้อทราบ ศีล สมาธิ ปัญญา สุดท้ายก็ไตรลักษณ์ ลักษณะตี้บ่แน่นอน อนิจจัง เป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋ว อนิจจัง บ่เที่ยงแท้ ทุกขัง เป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋วต๋น จะได้อู้เอิ้นเจริญพรหื้อญาติโยมฟังต่อไปเน่อ อันนี้คือก๋านสำรวจตรวจสอบตั๋วเก่า เมื่อตะคืนได้อู้เรื่องของเปรตเนาะ ผู้พิการพันลึก ท่านเรียกว่าประเภท บันทึกไว้ในว่าเป๋นเปรต อันกำว่าเปรตปกติเป๋นจื้อของอบายภูมิ ตะคืนนี้อู้บ่จบเนาะ อบายภูมิอย่างนึ่งในสี่อย่างคือนรก เปรต อสุรกายนะ บ่ใจ้อสูรกายนะ เปรต นรก เปรต อสุรกาย และเดรัจฉาน ซึ่งเฮาฮู้กั๋นทั่ว เปรตตี้ว่านั้น หมายถึงผีสางนางพง ผีสางนางไพร ประเภทนึ่ง มีหลายลักษณะ อย่างเช่นตี้ในคัมภีร์พุทธเจ้าตรัสว่า ชนิดนึ่งต๋ามตี้ว่ากั๋นว่ามีรูปร่างสูงโย่งเต้ากับต้นตาล ผมยาวหยอกหยอย คอยาวผอมโซ มีปากเต้ารูเข็ม มือเต้าใบตาล กิ๋นแต่เลือดและหนองเป๋นอาหาร มักร้องเสียงหวีดหวีดวิววิว วี๊ด เนี่ย เป๋นต้นในต๋อนก๋างคืน ใก้แจ้งหลังเตี้ยงคืนเนาะ แต่กำว่าเปรตในความรู้สึกของคนไทย เป๋นกำเรียกเชิงด่า ว่าดูถูกคนตี้อดอยากผอมโซ แอ่วรบกวนขอเขากิ๋น หรือเมื่อมีใผได้โจ้คได้ลาภก็เข้าไปขอแบ่งปั๋น เป๋นอย่างขอส่วน เป๋นอย่าง เยียะหยังยังบ่เรียบร้อย เยียะหยังยังเปรตขอส่วนบุญ เนี่ย จะว่ากั๋นแบบนี้ ดังนั้นในเปรตในความเข้าใจ๋ของคนไทย จึงหนักไปในทางตี้เป๋นความ เป๋นคนมากกว่าเป๋นผี คนตี้มีรูปร่างพิการแบบต่างๆ จึงเข้าข่ายเรียกว่าเป๋นเปรตเป๋นต้น เรื่องมีไว้เอากล่าวไว้ในคัมภีร์ว่า พระมหาโมคคัลลานเถระและพระลักขณเถระผู้เกยเป๋นชนิน จ๋ำนวน 1000 ของพระอุรุเวลากัสสปะ ลงจากภูเขาคิชฌกูฏผู้เป๋นยอดเขาตี้มียอดเขาเหมือนหัวแฮ้ง เพื่อไปบิณฑบาตในเมืองราชคฤห์ ขณะตี้เดินลงมาจากยอดภูเขา พระมหาโมคคัลลานะได้หันเปรตตั๋วนึ่งรูปร่างเหมือนงู จึงได้ยิ้มออกมาว่า ท่านพระลักขณะ จึงถามสาเหตุตี้ท่านพระมหาโมคคัลลานะยิ้มว่า โอ้ ท่านอาจ๋ารย์ ยิ้มหยังนะ บ่ใจ้เวลาตอบเตื้อ เวลานี้เป๋นเวลาบิณฑบาต พระมหาโมคคัลลานะก็ว่า ก็เดี๋ยวถ้าปิ๊กไปเถิงวัดแล้วก็จะเล่าหื้อฟังเนาะ เวลานี้เป๋นเวลาภิกขาจาร เวลาบิณฑบาตบ่ควรจะอู้นะ บิณฑบาตเสร็จแล้วก้อยถามต่อหน้าพระพักตร์พระพุทธเจ้าบรมครูก็แล้วกั๋น เมื่อทั้งสองพระเถระกลับขึ้นไปบนภูเขาคิชฌกูฏ พระลักขณะจึงเอ่ยถามถึงสาเหตุของก๋านยิ้มของพระมหาโมคคัลลานะ เมื่อเข้าไปเฝ้าพระพุทธเจ้าตวยกั๋น พระมหาโมคคัลลานะจึงตอบว่า เออ ตี้เฮายิ้มแต่เจ๊าก็เพราะว่าได้หันเปรตตั๋วนึ่ง มีหัวเป๋นมนุษย์ แต่ส่วนตั๋วเป๋นงู มันจื้อว่าอหิเปรตนะ นั่นจื้อว่าอหิเปรต ก็อหิแปลว่างู เปตระหรือเปรตนั่นก็คือว่าเป๋นอสุรกาย มีเปลวไฟลุกขึ้นตี้บนหัว ลามไปเถิงหาง ลุกจากหางลามไปเถิงหัว ลุกขึ้นจากข้างซ้ายไปลามไปข้างขวา ลุกขึ้นจากตางขวาไปตางซ้ายนะ เมื่อหันแล้วก็จึงใค่หัวหรือยิ้มนะ ใค่หัวหรือยิ้ม ท่านจึงหัน ก็จึงถามข้าพเจ้า พุทธเจ้าทรงสดับแล้วทรงพยาบาล ทรงพยานหื้อพระเถระว่า พระองค์ก็เกยหันอหิเปรตเช่นนั้นในวันตี้บรรลุสัมมาสัมโพธิญาณ เฮาก็เกยหันเหมือนกั๋นนะ โมคคัลลานะเหย ต๋อนตี้เฮาจะบรรลุนะ แต่บ่ได้ทรงบอกกล่าวใผ ด้วยทรงเอ็นดูว่า คนตี้บ่เจื้อพระองค์มีอยู่ เมื่อบ่เจื้อพระองค์ก็บ่เป๋นประโยชน์ตี้จะอู้ หื้อเขาได้ฟัง เมื่อพระมหาเถระทูลเล่าว่าได้หันอภิเปรต จึงทรงรับรองว่าเป๋นความจริง พระสงฆ์ได้ฟังแล้วสนใจ๋มาก จึงได้กราบทูลถามว่า อหิเปรตได้ทำกรรมอะหยังไว้ ได้รับผลเช่นนี้ พุทธเจ้าจึงเล่าเรื่องอดีตหื้อฟังว่า เมินมาแล้วสูต้านตังหลายเหย จาวบ้านเมืองปาราณสีจ๋ำนวนนึ่งได้สร้างบรรณศาลาไว้ตี้ฮิมฝั่งแม่น้ำ เป๋นตี้อาศัยของพระปัจเจกพุทธเจ้าตี้เสด็จมาโปรดหมู่ต๋น พระปัจเจกพุทธเจ้าต๋นนั้นเสด็จมาแล้ว ก็พักอยู่ตี้บรรณศาลานั้นประจ๋ำ เมื่อเสด็จไปบิณฑบาต จาวบ้านเหล่านั้นก็เตรียมอาหารไว้ใส่บาตร ต๋อนแลงทุกวันได้จัดดอกไม้เครื่องปู๋จาต่างๆ นำไปถวายพระปัจเจกพุทธเจ้าตี้บรรณศาลานั้น ระหว่างนั้นจาวนาเมืองปาราณสีคนนึ่ง อาศัยตางนั้นทำนา เถาไถนาแล้วหว่านข้าวลงไป ข้าวก็งอกงามขึ้น หมู่จาวบ้านก็ไปบรรณศาลา บางคนก็บ่ได้ระวัง เหยียบข้าวกล้าเสียหายไปพ่อง เขาไปขอร้องหื้อระวังอย่าเหยียบย่ำข้าวกล้าของต๋น แต่ก็บ่อาจจะห้ามทุกคนได้ เขาจึงกึ๊ดว่าถ้าบ่มีบรรณศาลาอยู่ตรงนั้น พระปัจเจกพุทธเจ้าก็คงบ่มานะ หมู่จาวบ้านก็บ่มาบริเวณนี้แน่ ข้าวกล้าของต๋นคงเสียหาย เมื่อกึ๊ดได้แล้วก็ตกลงใจ๋แก้ปัญหา เมื่อพระปัจเจกพุทธเจ้าเสด็จไปบิณฑบาตในเมือง เขาก็ไปตี้บรรณศาลานั้นแล้วจุดไฟเผาบรรณศาลา ก็มอดวาย ไหม้วอดวายไปตึงหลัง พระปัจเจกพุทธเจ้าเสด็จกลับ เมื่อบ่หันบรรณศาลาจึงเสด็จไปป่าหิมพานต์ต๋ามสะดวก มหาชนไปตี้บรรณศาลาต๋ามปกติ เมื่อหันบรรณศาลาถูกไฟไหม้ก็ถามไถ่กั๋นว่า ใผเผานะ ใผเผานะ เนาะ จาวนาออกมาอู้ว่าต๋นเป๋นคนเผาเอง เพราะหมู่ต้านเหยียบข้าวกล้าของหมู่เฮา ของเฮานะเสียหาย หากมีบรรณศาลาหมู่ต้านก็จะมาตี้นี่ หมู่จาวบ้านได้ยินอันนั้นก็โขดแค้นเคียดแค้นจาวบ้าน จาวนาว่าทำหื้อหมู่ต๋นบ่ได้ทำบุญ บ่ได้กราบไหว้พระปัจเจกพุทธเจ้า จึงจ้วยกั๋นจับเขาแล้วลุมทำโต้ษ พ่องก็เตะ พ่องก็บุก พ่องก็ตี๋ พ่องก็เอาลูกกุยตี๋หั้นตี๋นี่ พ่องก็ตุ๊บตี๋ด้วยท่อนไม้ จ๋นเขาต๋าย หรือเสี้ยงจีวิต ณ ตี้ตรงนั้น เมื่อเขาต๋ายไปแล้วก็ได้ไปบังเกิดในอเวจี เสวยผลกรรมตี้เผาบรรณศาลาของพระปัจเจกพุทธเจ้า หมกไหม้ตุ๊กข์ทรมานอยู่ในอเวจีนั้นเมินเต้าเมิน จ๋นแผ่นดินสูงขึ้นได้ 1 โยชน์ ด้วยเศษผลกรรมนั้นก็ได้มาเกิดเป๋นมนุษย์ แล้วก็มีรูปร่างเหมือนงู อยู่ตี้เชิงเขาคิชฌกูฏ จ๋นพระมหาโมคคัลลานะไปหัน พระพุทธเจ้าครั้นตรัสเล่าเรื่องบุรพกรรมของอหิเปรตจบแล้ว ก็ได้ตรัสว่า ดูกราภิกษุตังหลายเหย เมื่อจื้อว่าบาปกรรมนั้นน่ะเป๋นเหมือนกับน้ำนม น้ำมัน น้ำนม น้ำนมนั้นน่ะย่อมบ่แปรสภาพไปในลักษณะตี้รีดอยู่ฉันใด กรรมตี้คนก่ำลังทำก็ลังได้หื้อผลฉันนั้น แต่เมื่อกรรมหื้อผลในภายหลัง ผู้ทำกรรมนั้นย่อมประกอบด้วยตุ๊กข์โต้ษต๋ามสมควรแก่กรรม ดังตี้กล่าวแล้วในพระคาถานี้ จึงมีพระบาลีว่า อะหิปาปังกะตังกัมมัง สัจฉุขีรังวะมุจจติ ทะหันตังภาละมันเวติ ภัสสมาจจันโนวะภาวะโก ก็บาปกรรมตี้บุคคลทำแล้วจะยังบ่เพลิดผลก่อน เหมือนน้ำนมตี้รีดในวันนี้ จะยังบ่แปรสภาพไป แต่จะต๋ามเผาคนพาลไป เหมือนไฟตี้มีเถ้ากลบไว้ฉะนั้น กล่าวไว้ในอหิเปรตภาลวรรค อรรถกถาธรรมบท จึงนำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ยินได้ฟังเป๋นลำดับไปเน่อ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมคำสอนส่วนนี้มอบเป๋นปฏิภรณ์กับทุกคนทุกท่านเป๋นลำดับไป วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันแห่งก๋านทำบุญสร้างบารมีกับตั๋วกับต๋นของแต่ละคนแต่ละท่าน นับว่าเป๋นบุญเป๋นบารมีตี้เฮาได้สร้างบารมีกับตั๋วกับต๋น วันสำคัญสำคัญได้เวียนมาจู๊จอบครอบไขว้ 7 วันก็ได้มีโอกาสสร้างบุญสร้างบารมี เพิ่มบุญเพิ่มบารมีกับตั๋วกับต๋นเฮานั่นแหละ เพราะฉะนั้นสิ่งเหล่านี้เฮาก็พิจารณาสม่ำเสมอ อย่าหื้อได้คลาดได้คลา อย่าได้หื้อเสียเวล่ำเวลา จากก๋านตี้ได้มาเกิดเป๋นชาวพุทธ มาพบพระพุทธศาสนา สร้างบุญสร้างบารมีกับตั๋วกับต๋น ทำวันนี้หื้อดี บ่ต้องรอฟ้าจักสดใส ก๋านทำสิ่งใดสิ่งนึ่ง เฮาก็จะได้ผลเช่นนั้น เปิ้นบอกว่า จากพุทธภาษิตตี้ว่า ยาทิสัง วัปปะเต บีชัง ตาทิสัง ลัพพะเต ผลัง คนหว่านพืชเช่นใดก็ได้ผลเช่นนั้น ปลูกพืชเช่นใดก็ได้ผลเช่นนั้น ฉะนั้นเรื่องเหล่านี้เป๋นเรื่องตี้เฮาจ๋ำเป๋นจะต้องนำมาพิจารณา เข้าเถิงธรรม ก๋านฟังธรรมก็เป๋นก๋านเจริญกุศลอย่างนึ่ง กุศลแปลว่าฉลาด ก๋านฟังธรรมะ ธรรมะบรรยายอื่นๆ เนาะ ก๋านฟังธรรมจึงเป๋นก๋านเพิ่มพูนความฉลาด หรือความฮู้ปัญญา ถ้าเฮาเป๋นผู้สนใจ๋ใค่ฮู้ใค่ฟัง ก็เท่าได้เพิ่มพูนปัญญาของตั๋ว เพราะได้ฟังในสิ่งตี้บ่เกยฟัง หรือได้ฟังได้เป๋นก๋านทบทวนแหม หื้อแน่นแฟ้น หื้อแน่นใจ๋ เข้าใจ๋แจ้งชัดถนัดถนี บรรเทาหรือกำจัดความสงสัยได้ จิตผ่องแผ้วใจ๋ก็เบิกบาน ฟังธรรมเถิงบ่สนุก แต่ก็เป๋นความสุขแต๊ อันก๋านฟังธรรมบ่เหมือนฟังเรื่องอื่นๆ ตี้ว่าสนุกสนาน แต่กลับนำความเศร้าหมอง ความร้อนใจ๋มาตวย แต่สำหรับก๋านฟังธรรมบ่ได้เป๋นไปเพื่อความสนุกสนาน เป๋นต้น เกิดจากจิตตี้เป๋นกุศล จิตตี้ผ่องใส ใจ๋ตี้เบิกบาน แสดงเถิงกุศลธรรม กุศลจิตตี้เกิดเรียกว่ามหากุศลจิต ซึ่งก็ผู้ปฏิบัติสามารถจะระลึกเถิงสภาพของกุศลจิตตี้เกิดขึ้น ดังนั้นจิตตี้เป๋นกุศลเป๋นธรรมะตี้ต้องกำหนดฮู้ เพราะฉะนั้นเฮาจะฮู้ว่าระลึกจิตใจ๋สม่ำเสมอ อันเนี้ยเฮาตวยฮู้ต๋ามจิตของเฮา ก็จะได้เป๋นมังคละกับตั๋วกับต๋นเฮาเป๋นลำดับ เพราะฉะนั้นทุกคนทุกท่านได้ทำความเข้าใจ๋ ได้พิจารณา ทำความเจื้อความศรัทธาเหล่าเนี้ยเป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องทำหื้อแจ่มแจ้ง ทำหื้อมั่นคง บ่ไขว้เขว เพราะว่าวันเวลา เฮาต้านตังหลายนั้นผ่านไปเรื่อยๆ เนาะ ผ่านไปเป๋นวันเป๋นวัน วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่นะ นึกเถิงบุญ นึกเถิงกุศลตี้เฮาทำทุกๆ วัน อย่าหื้อมันผ่านไปบ่ดาย ก๋านฟังธรรมะเป๋นหลักกำสอนในตางพระพุทธศาสนา เปิ้นฮ้องว่าธรรมัสสวนามัย บุญเกิดจากก๋านฟัง ในบางยุคบางสมัย โลกปราศจากพระพุทธศาสนา ว่างจากพระพุทธศาสนา ก็จะบ่มีใผมาบอกมาสอน อย่าว่าแต่เรื่องสัจธรรมเลย อะหยังเป๋นตุ๊กข์ อะหยังเป๋นเหตุหื้อตุ๊กข์ อะหยังเป๋นความดับตุ๊กข์ อะหยังเป๋นข้อปฏิบัติหื้อเถิงความดับตุ๊กข์ เรื่องรูป เรื่องนาม เรื่องขันธ์ห้า แม้แต่เรื่องบาปบุญก็มีโอกาสได้ฟังกั๋น ก๋านตี้เฮาได้ยินได้ฟังได้ฮู้ได้เข้าใจ๋ว่าอะหยังเป๋นบุญ อะหยังเป๋นบาป ก็เพราะว่าพระพุทธศาสนายังดำรงอยู่ขึ้น เป๋นเรื่องตี้สมควรอย่างยิ่ง มนุษย์เฮาควรจะขวนขวาย สิ่งตี้หาได้ยากในโลกมีอยู่ห้าประก๋าน พุทธเจ้าแสดงไว้ว่า นึ่ง ก๋านอุบัติขึ้นของพระพุทธเจ้าเป๋นสิ่งตี้หายาก สอง ก๋านอุบัติบังเกิดเป๋นมนุษย์ก็ยาก สาม ประก๋านแรก ก๋านอุบัติพระพุทธเจ้าก็หายาก ก๋านบังเกิดเป๋นมนุษย์ก็หายาก และก๋านได้ฟังธรรมะก็เป๋นของยากนะ ก๋านจะเถิงพร้อมด้วยศรัทธาเป๋นสิ่งตี้หายาก และก็สี่ ก๋านได้บวชเป๋นสิ่งตี้หายากในโลก และสุดท้ายก็คือ ก๋านได้มีโอกาสฟังพระธรรมกำสอนของพระพุทธเจ้าก็หายาก เพราะฉะนั้นเฮาจะพึงต้องถ่อมตนหื้อเป๋นผู้ฮู้ เป๋นผู้ตื่น แล้วก็เป๋นผู้เบิกบาน จึงจะเข้าใจ๋ในอรรถในธรรมสิ่งต่างๆ เหล่านี้ ค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนจะนำรายก๋านจากท่านไปก็ขอบอกเอิ้นเจริญพรประชาสัมพันธ์เน่อ โดยว่าวัดจ๊างก๊ำจะได้มีก๋านทำบุญทอดถวายผ้ากฐินทาน เป๋นมหาทานบารมี เพื่อจะได้หื้อพระเจ้าพระสงฆ์ตี้อยู่จ๋ำพรรษาครบไตรมาสในอาวาสวัดจ๊างก๊ำ ได้รับอานิสงส์ ปัจจัยก็จะได้รวบรวมก่อสร้างต่อเติมกุฏิสงฆ์หื้อแล้ว ซึ่งยังขาดไปประมาณร่วม 300,000 กว่าบาท ปี๋นี้เป๋นวิกฤตแห่งไวรัสโควิด-19 ระบาด ทุกทั่วหัวระแหง เป๋นระยะระยะ เป๋นระลอกระลอก เหมือนน้ำ คลื่นน้ำซัดส่ายมาอยู่เป๋นเวลา เหมือนจ้อน้อยตุงใจ๋ กวัดไกวกวัดแกว่ง เพราะฉะนั้นจ๋ำเป๋นจะต้อง เป๋นสิ่งตี้ทำหื้อญาติโยมมีความลำบากใจ๋ จะต้องรัดเข็มขัด จะต้องมีก๋านเข้มงวด มีวินัยในก๋านใจ๊ก๋านจ่าย ในก๋านทำบุญ ในก๋านเลี้ยงบริโภค เลี้ยงอาหาร เลี้ยงละ เลี้ยงคาบเน่าของแต่ละคนแต่ละท่าน เป๋นเรื่องธรรมดา ก็ด้วยเหตุนี้ตางวัดจ๊างก๊ำก็ประชาสัมพันธ์ไประยะระยะ จ๋นกระทั่งเถิงวันตี้ 23 ก็จะทำพิธีทอดถวายเต้าตี้จะมึงทำกั๋นได้ ก็จะได้จ๋ำกัดเวลาคนตี้จะมาตวยเนาะ บ่หื้อเกิน 50 คนในบริเวณมณฑลพิธี นอกนั้นก็จะเว้นระยะห่าง มีเจ้าหน้าตี้คุ้มดูแลเอาใจ๋ใส่ ล้างมือเนาะ เลียล้างมือ ตรวจวัดไข้ต๋ามตี้เปิ้นหื้อจะทำกั๋นได้ อันนี้ก็เป๋นสิ่งตี้เฮาสามารถร่วมกำจัด ร่วมปฏิบัติกั๋นได้ในข้อกำหนดกฎกติกาของแต่ละสถานตี้ ฉะนั้นวัดจ๊างก๊ำก็ประชาสัมพันธ์ว่า ร่วมทำบุญกั๋นได้ต๋ามเจตนา 2564 ก๋อง ก๋องละ 99 บาท ส่วนเรื่องผ้าป่านี่ก็สามารถร่วมทำบุญได้เรื่อยๆ เนาะ ก็ได้ครบจ๋ำนวน 10,000 ไปแล้ว วันนี้โยมแม่เอมเนาะ บ้านนั้นสันป่าสักนะ โยมแม่เอม บ้านผาสันป่าสัก ร่วมทำบุญกับกุลบุตรกุลธิดาเปิ้นแหม 300 บาท ก็ขออนุโมทนาตวยในก๋านตี้จะร่วมด้วยช่วยกั๋น แล้วก็หลายคน โยมอาจ๋ารย์นิดา อาจ๋ารย์รัตดาเนาะ บ้านป่ามุ่น เปิ้นไปอยู่กรุงเทพฯ ปู๊นนะ ร่วมทำบุญก๋องทุนข้าวก้นบาตร 500 กฐินแถม 500 อันนี้ขออนุโมทนา ในโยมจำเรียง จินา ก็อยู่บ้านหนองบัวเนาะ หนองบัวสันป่าขาม ร่วมทำบุญมา ก้าน้ำก้าไฟแถม 300 อนุโมทนาฝากผ่านตางรายก๋านนี้ตวย โยมแม่เรนู โยมแม่ขวัญเมืองเนาะ เปิ้นก็ร่วมทำบุญมากับกัลยาณมิตรนะ วันตี้ 23 กิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็จะได้มีก๋าน คงจะเป๋นเลี้ยงก๋วยเตี๋ยวเนาะ แบบเรียบๆ ง่ายๆ ให้ญาติโยมเอาไปรับประทานกั๋นก็ได้ ตั้งโต๊ะตั้งหยังรับประทานกั๋นหื้อเรียบร้อย ตี้วัดจ๊างก๊ำ ภาคบ่ายอาตมาภาพก็จะต้องเดินทางไปวัดเจ็ดลินเนาะ ไปวัด ไปข่วงพญามังราย ไปร่วมทอดผ้าป่ากับเปิ้นแถมเนี่ย เพราะฉะนั้นปี้น้องตางป่าเหียวก็จะมา โยมป้อสมเกียรติ โยมแม่ประสบพร เมฆหิรัญศิริก็จะมา โยมนากาแฟก็ทราบว่าจะมา อันนี้ก็ขออนุโมทนายินดีต้อนรับเน่อ วัดจ๊างก๊ำก็เป๋นวัดนึ่งตี้ได้ฮับสายทานศรัทธาจากต้าน ปี๋นี้ก็บ่ได้หวังมากมาย โยมแม่เอื้องไพร ชัยยอง ตั้งต้นหื้อ 10,000 โยมแม่วรรณา บ้านแพ้ว สมุทรสงคราม ตั้งต้นหื้อ 10,000 นำปัจจัยถวายพระแหม 10,000 ก็ขออนุโมทนา อันนี้โดยโยมแม่จันทร์ฟอง ละออ ปุ้น แจ้ห่ม เปิ้นร่วมเป๋นทำบุญกั๋น เป๋นเจ้าภาพสถานีตวย อะหยังตวย เป๋นเจ้าภาพบาตรตวยปี๋นี้นะ โยมแม่กันทินี เวียงป่าเป้า ก็ร่วมทำบุญเป๋นเจ้าภาพผ้าไตรครอง อันเนี้ยต่างคนก็ต่างจ้วยกั๋นคนละไม้คนละมือ ตี้ได้อาศัยอาสะเปิ้งอาศัยซึ่งกั๋นและกั๋น เพราะฉะนั้นก็ถือว่าเป๋นส่วนนึ่ง นำมาอู้เอิ้นเจริญพรหื้อญาติโยมได้ฮับทราบ สิ่งใดสิ่งนึ่งตี้เป๋นไปโดยชอบ ประกอบโดยมโนสุจริต อันบ่ผิดบ่เพี้ยนโดยประการตังหลาย ก็ขอหื้อแล้วเสียยังคุณ กุศลเจตนาตี้ท่านตังหลายได้ตั้งปรารถนา ให้ทานก็คืออธิษฐาน แล้วก็หื้อตาน แล้วก็เป๋นก๋านอธิษฐานตวยเนาะ รักษาศีล เจริญจิตตภาวนาเนี่ย พิจารณาสม่ำเสมอ ก็จะฮู้เกิดว่าเป๋นประโยชน์กับตั๋วกับต๋น เฮาต้านตังหลายก็พิจารณาสม่ำเสมอว่าเฮาได้เกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา พิจารณาก่อนจะหลับจะนอนแต่ละคืนแต่ละคืนว่า ชีวิตเป๋นของบ่ยั่งยืน ความต๋ายเป๋นของยั่งยืน อันเฮาจะพึงต๋ายเป๋นแน่แท้ ชีวิตของเฮามีความต๋ายเป๋นตี้สุดรอบ ชีวิตของเฮาเป๋นของบ่เที่ยง ความต๋ายของเฮาเป๋นของเที่ยงแท้ ควรตี้จะสังเวช ร่างก๋ายนี้บ่ได้ตั้งอยู่เมิน ครั้นปราศจากวิญญาณ อันเขาทิ้งเสียแล้ว จักนอนทับซึ่งแผ่นดิน เหมือนดั่งว่าต้อนไม้และต้อนฟืน หาประโยชน์บ่ได้ แม้คนได้แบ่งออกเป๋นจาวเหนือจาวใต้ก็จริงอยู่ แต่พุทธภาวะคือตั๋วปัญญานั้น บ่ได้แบ่งแยกเป๋นตั๋วเหนือตั๋วใต้ คนป่าคนดอยแตกต่างจากคนกรุงก็เพียงร่างก๋ายเต้าอั้น ธรรมชาติแห่งความเป๋นพุทธะ หรือพุทธิปัญญาของเฮาตังหลาย หามีความผิดแปลกแตกต่างกั๋นไปไม่ ก๋ายนี้เหมือนต้นโพธิ์ ใจ๋อุปมาเหมือนกระจกเงาใส จุ่งหมั่นเช็ดหมั่นถูตลอดเวลา อย่าหื้อฝุ่นละอองเข้ามาจับคลุม ต้นโพธิ์ต้นเดิม ต้นโพธิ์เดิมหามีต้นไม้ทิ้งไว้ ทั้งบ่มีกระจกเงาอันสดใส มูลเดิมก็จะบ่ทำอะหยังสักอย่าง แล้วฝุ่นละอองจะจับอะหยัง จุ่งยังจิตอย่ายึดมั่นผูกติดในสภาวะใด เพราะฉะนั้นจุ่งทำใจ๋บ่กึ๊ดเถิงฝ่ายตี้ดีฝ่ายชั่ว แล้วเวลานั้นก็จะบังเกิดขึ้น อันนั้นก็แหละก็คือธรรมชาติอันท่องแท้ ธรรมะตี้พระพุทธเจ้านำมาสอน นำมาหื้อสาวก นำหื้อพระเจ้าพระสงฆ์ได้เผยแผ่ บ่ใจ้สิ่งเร้นลับอะหยังมากมาย แต่ท่านมองย้อนสะท้อนพิจารณาดูเข้าสู่ภายใน แล้วท่านจะหันสิ่งซึ่งเร้นลับตี้มีอยู่ในตั๋วของเฮาท่านตังหลายเอง เพราะฉะนั้น อย่างเปิ้นตึงบอกว่า อยู่คนเดียวสบายแต่ไม่สนุก อยู่ร่วมสองครองทุกข์สนุกแต่ไม่สบาย ฉะนั้นค่ำคืนวันนี้ รายการเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย จะหลับจะนอนนึกเถิงบุญกุศล ความดีตี้เฮาได้ทำวันนี้ แล้วผายแผ่เถิงป้อเถิงแม่ เถิงปี้เถิงน้อง เปื้อนพ้องสหาย สัมพันธ์กัลยาณมิตร สัมพันธ์กัลยาณชน กับตั๋วกับต๋นเอาไว้ว่า ก่อนท่านนอนหลับไปในคืนนี้ ขอจงตั้งดวงฤดีไว้ให้มั่น นึกเถิงกุศลผลความดีตี้ผูกพัน จิตตั้งมั่นแน่วแน่แล้วแผ่ไป แผ่เมตตาทั่วไปให้คนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ อย่าหวั่นไหวแม้อมิตรที่คิดชัง แล้วใจเราจักสบายคลายเร่าร้อน เพราะจิตผ่อนความเครียดแต่หนหลัง อนีฆาสุขีอัตตานัง พ้นทุกขังก็เพราะจิตคิดดีเอย รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญพร อนุโมทนา